สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของรัฐบาลไทยค่ะ รัฐบาลไทยจะเป็นของวันที่ 16 ที่จะถึงนี้เนาะค่ะ เห็นอยู่นี่เลขล็อกโฟกัสค่ะ ประวัติเพิ่นวันที่ 1 มีนาที่ผ่านมาค่ะ ล็อกโฟกัส รัฐบาลไทยออกค่ะ 866 สามตัวบน 06 ล่าง ของล็อกโฟกัสหลุดไปเด้อค่ะ วิ่งรูดไม่มา สองตัวไม่จับคู่ไม่เข้าเนาะค่ะ กราบขอโทษขออภัยแทนเลขล็อกโฟกัสค่ะ ขออภัยเอฟซีทุกท่านเนาะค่ะ ที่เข้ามารับชมรับฟังในช่องของเจ๊ตา กราบขอโทษขออภัยแทนล็อกโฟกัสเนาะ วันที่ 16 กุมภาที่ผ่านมาเข้าไปหกตัวเดียวค่ะ วิ่งรูด วิ่งรูดเพิ่นเข้าสองตัวมาตัวหนึ่งค่ะ มางวดหนึ่ง สองตัว สองตัวมาหนึ่งตัว สองงวดกับมางวดเดียว เอามาต่อค่ะ มาต่อกับเลขล็อกโฟกัสวันที่ 16 ที่จะถึงนี้พี่น้อง มาไปต่อกับเพิ่น เลขล็อกโฟกัสวิ่ง เพิ่นให้มา 4 กับ 7 ค่ะ 4 กับ 7 4 กับ 7 สองตัวค่ะ สองตัว 45 กับ 46 73 72 สามตัว 473 446 วิ่งค่ะ วิ่ง เพิ่นเด่นวงกลมให้สองตัว 4 กับ 7 เด่นเท่ากันค่ะ วงกลมให้ถึงสองตัวเนาะ วิ่งรูดเพิ่น สองตัวค่ะ เพิ่นเน้นให้ล็อกโฟกัส 4 กับ 6 46 กับ 72 ค่ะ สามตัวเน้นหางเดียว สามตัวเน้นหางเดียว 446 ค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางค่ะพี่น้อง มีเข้ามีหลุด หลุดไปก็กราบขอโทษขออภัยเนาะค่ะ กราบขอบบุญขอบคุณเลขล็อกโฟกัสหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ เอาแคปหน้าจอค่ะ ใครจะไปต่อกับล็อกโฟกัสรัฐบาลไทย แคปไว้ มีเวลาหลายมื้อเนาะค่ะพี่น้อง มีเวลาอีกหลายวัน แคปหน้าจอไว้พิจารณากัน หยิบจับลอตเตอรี่เบิ่งเนาะค่ะพี่น้อง วันที่ 16 ของเดือนมีนาค่ะ แคปหน้าจอไว้ อ่ะ ต่อไปค่ะ ต่อไป ต่อไป ไทยมักหวยค่ะ ไทยมักหวย คลิปนี้จะมีสี่เซียนดังเด้อค่ะ เลขล็อกโฟกัส ไทยมักหวย รับสายด่วน อ.น้อยนำโชค รัฐบาลไทย สี่เซียนดัง มีไผอยู่ในใจ เจ๊ตาอ่านชื่อแล้ว บอกมาแล้ว ว่าแนวทางไผแน่ในคลิปนี้เนาะค่ะ สี่เซียนดัง ไผอยู่ในใจก็มาค่ะ รับชมรับฟังไปนำกัน แล้วก็เตรียมแคปหน้าจอไว้ พิจารณาใหม่ ไทยมักหวยค่ะ ประวัติของเพิ่น วันที่ 1 มีนาที่ผ่านมา รัฐบาลไทยออก 866 ค่ะ สามตัวบน 06 ล่างค่ะ วิ่งรูดไม่มาไม่มีเนาะค่ะ หลุดไป หลุดวิ่งรูดสองตัวก็ไม่เดินเนาะค่ะ วันที่ 16 กุมภาที่ผ่านมาเพิ่นเข้าไปเจ็ดตัวหนึ่งอยู่ค่ะ เข้าไปวิ่งรูดหนึ่งตัวเนาะ ไทยมักหวย เจ๊ตาให้เบิ่งประวัติเพิ่นสองงวดค่ะ สองงวด สองตัวเพิ่นก็หลุดติดกันทั้งสองงวดพี่น้อง บ่มีกัก ช่องเจ๊ตา บ่มีกักไว้ หลุดแล้วหลุดเลยค่ะ หลุดแล้วหลุดเลย บ่มีว่า อ้าว ออกแล้วแม่น บ่มีค่ะ เห็นนำกันไปนำกัน ประวัติสองงวด ให้เอฟซี ให้ความมั่นใจกับเอฟซีเนาะค่ะ ว่าของเซียนใดแน่ เพิ่นหลุดจักงวด เพิ่นเข้าจักงวดเนาะ เอามาตามต่อค่ะ รัฐบาลไทยของไทยมักหวยค่ะ จะเป็นวันที่ 16 ที่จะถึง ไทยมักหวยวิ่งเพิ่นให้มา 9 กับ 4 ค่ะ สองตัวสี่หาง 91 92 เอ้ย 91 90 46 47 ค่ะ สามตัวสามหาง 947 490 446 ค่ะ วิ่งรูดเพิ่นเด่นท่อกัน วงกลมให้ถึงสองตัวค่ะ วิ่ง 9 กับ 4 สองตัวเน้น 90 กับ 47 ค่ะ สามตัวเน้นหางเดียว 947 แคปหน้าจอค่ะ ใครจะไปต่อกับไทยมักหวย แคปหน้าจอไว้ค่ะ กับไทยมักหวย ใครจะไปต่อกับเพิ่นเนาะ กราบขอบบุญขอบคุณไทยมักหวยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ บ่ว่าจะเข้าจะหลุดเนาะ เพิ่นก็ให้แนวทางเจ๊ตามาวาง กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ ไม่มีแนวทางก็ไม่มีช่อง แล้วก็ขาดบ่ได้คือ FC เนาะค่ะ FC บ่ว่าจะเป็น FC เก่า FC ใหม่ ที่เข้ามาติดตามรับชมรับฟัง มากดไลค์กดแชร์ มาคอมเมนต์ มาแนะนำเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงทุกท่านเนาะค่ะ ที่เข้ามาให้กำลังใจเจ๊ตาเนาะ ไทยรับสายด่วนค่ะ ไทยมักหวยไปแล้ว รับสายด่วน วันที่ 1 มีนาที่ผ่านมาค่ะ รัฐบาลไทยออก 866 สามตัวบน 06 ล่างค่ะ วิ่งรูดเพิ่นก็บ่เดินเนาะพี่น้อง บ่มา สองตัวก็บ่เข้าบ่มีเนาะค่ะ รับสายด่วน รับสายด่วน วันที่ 16 เข้าไปตัวเดียวค่ะ วิ่งรูดเพิ่น รับสายด่วนเข้าไป 3 ค่ะ วิ่งรูด สองงวด เจ๊ตาให้เบิ่ง สองงวด รัฐบาลไทย เพิ่นก็หลุดไปทั้งสองงวดพี่น้อง หลุดแล้วหลุดเลย เก่าหลุดไป ใหม่มาแล้วเนาะค่ะ ไปต่อใหม่วันที่ 16 มีนาค่ะพี่น้อง ไปต่อกันใหม่วันที่ 16 มีนา รับสายด่วน วิ่งรูดค่ะ วิ่งรูด เพิ่นให้มา 7 กับ 3 สองตัวค่ะ สองตัวสี่หาง 73 74 35 36 สามตัวสองหางค่ะ 736 374 วิ่งเพิ่นเด่นท่อกันเด้อค่ะ 7 กับ 3 7 กับ 3 วงกลมให้ทั้งสองตัว เน้นค่ะ เพิ่นให้สองหาง 74 กับ 36 สามตัวเน้นหนึ่งหาง เน้นหางเดียวค่ะพี่น้อง 374 ใครจะไปกับรับสายด่วนแคปหน้าจอค่ะ ใครจะไปต่อกับเพิ่นรัฐบาลไทยวันที่ 16 ที่จะถึงนี้เนาะค่ะ หลายมื้ออยู่พี่น้อง มีเวลาหยิบจับลอตเตอรี่พิจารณากัน ชอบของผู้ใดก็แคปของผู้นั้นไว้เนาะค่ะ แคปไว้แล้วก็ไปพิจารณารับไปเบิ่ง หยิบจับลอตเตอรี่ เบิ่งลอตเตอรี่ไว้เนาะค่ะ มีเวลาหลายมื้อ เจ๊ตาก่อนหลายมื้อค่ะ แคปหน้าจอไว้ ถ้าชอบเนาะ ชอบก็จัด ขัดก็ผ่านค่ะ บ่ชอบก็ผ่านไป อ.น้อยนำโชคค่ะ วันที่ 1 มีนาที่ผ่านมา รัฐบาลไทย ประวัติของเพิ่น รัฐบาลไทยออก 8 ไปต่อค่ะ อ.น้อยนำโชค รัฐบาลไทยวันที่ 1 มีนาที่ผ่านมา ออก 866 สามตัวบน 06 ล่าง ของเพิ่นเข้าไป วิ่งรูดเข้าไปตัวหนึ่งเนาะค่ะ เข้าไป 8 ค่ะ 8 บน สองตัวมาหนึ่งตัวค่ะ ของ อ.น้อยนำโชค วันที่ 16 เพิ่นเข้าไปทั้งสองตัวค่ะ 5 กับ 6 อ.น้อยนำโชค ถือว่ายังบ่หลุดเนาะพี่น้อง ก็เดินอยู่เนาะ วิ่งรูดทั้งสองงวดติด วิ่งรูดเข้าไป งวดละ งวดวันที่ 16 กุมภาเข้าไปสองตัว งวดวันที่ 1 เข้าไปตัวหนึ่งค่ะ ถือว่าเดินอยู่เนาะ แต่สองตัวไม่มาไม่เข้าเนาะค่ะ จับคู่บ่มีเนาะ เฮามาไปต่อไปใหม่ค่ะ พิจารณาใหม่กับ อ.น้อยนำโชค วันที่ 16 ที่จะถึงนี้เนาะค่ะ วิ่งรูดเพิ่นให้มา 4 กับ 3 ค่ะ สองตัวสี่หาง 45 กับ 46 31 30 ค่ะ สามตัวสามหางค่ะ 431 345 330 วิ่งค่ะ วิ่งรูดเด่นท่อกัน 3 กับ 4 4 กับ 3 วงกลมให้สองตัว สองตัวค่ะ เพิ่นเน้น 46 กับ 30 สามตัวเน้นหางเดียว 330 ค่ะ อ.น้อยนำโชค กราบขอบบุญขอบคุณหลายๆ อ.น้อยนำโชคที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง แคปหน้าจอค่ะ ไผจะตามต่อรัฐบาลไทยของ อ.น้อยนำโชค หลายมื้ออยู่ค่ะ เจ๊ตาลงให้ก่อน หยิบจับลอตเตอรี่กันไว้เนาะ แคปหน้าจอค่ะ แคปหน้าจอไว้ค่ะ คลิปนี้ขอพี่น้องโชคดีกับรัฐบาลไทยค่ะ วันที่ 16 ให้โชคดีกันทุกคน มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ สุขภาพย่อมมาก่อนเสมอเนาะค่ะพี่น้อง ให้อยู่ดีมีแฮงไว้ซะก่อนเนาะ สุขภาพให้แข็งแรง ดีค่ะ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ